서시 윤동주 낭송 김대응 시인 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 입새에 이는 바람에도 나는 괴로워했다 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지 그리고 나한테 주어진 길을 걸어가야겠다 오늘 밤에도 별이 바람에 스치 우려 한글 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다 다음 영상에서 만나요. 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 안녕. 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 안녕.